산에 다니던 개잖아요. 근데 내가 와일드하게 달라요. 손을 당기고 내가 와일드하게 움직이면 얘는 와일드해져 버려요. 근데 내가 섬세하게 움직여도 얘는 섬세하게 움직여져요. 예. 지금 내가 이게 근데 이때까지 지금 대전에서도 조절을 잘못했고 오늘도 조절을 잘못한 거예요. 혼자 연습하니까. 그렇죠. 예. 여기서만 그냥 하는 거. 혼자 연습하니까 누가 가르쳐주지 않으니까. 예. 천천히 가보세요. 그리고 그렇게 금방처럼 그렇게도 흔들지 마세요. 한 번만 신호해줘도 충분해요. 자, 워킹도 좋거든요. 자, 워킹이 좋은데 이제 더 좋은 방법. 걔도 워킹이 좋아. 내가 뒤따라와. 내가 속도를 조금 맞춰주면 더 이뻐요. 속도를. 내가 빨리 조금 더 빨리 가는 예, 조금만 더 빨리 걸으면. 근데 문제는 뛰면 안 돼. 예, 뛰면 안 돼요. 그리고 내가 걸으실 때 팔자로 걸어요. 예, 팔자로 걸으면 걔도 똑바로 걸을 수가 없어요. 그래서 그 팔 그 고정도 되게 중요해요. 팔도, 위치도. 예. 한번 더 해보세요. 자, 한번 더 해보세요. 자, 속도가 좀 느리니까 한눈을 팔아요. 딴 데를 봐요. 어슬렁거려요. 여유가 있으니까 걸으면서도 조금 더 빨리. 자, 턴하고. 자, 여기서 좀 빨리 와요. 빨리 와요. 속도 줄여요. 여기서. 줄여요. 예. 여기서 안 줄이니까 자꾸 사람한테 덤빈다고요. 그러니까 저기서 좀 빨리 뛰어서 이쁜 걸음을 보여줘야 되는데 늦게 그러니까 어슬렁거린다고요. 그러니까 나한테 보여줄 거 보여줘야 되는데 거꾸로 보여주는 거야. 내 개를 단점을 만들어서 보여줘 일부러. 얘는 장점이 많은 겐데. 다시 한 번 더 해보세요. 이쁘잖아 걸음이. 자, 턴하시고. 여기서 내가 앞을 볼 거 아니에요. 그렇죠. 그러니까 손으로 치지 말고 걔가 다른 데 본다고 치지 마세요. 보행이 깨져요. 금방도 그냥 빨리 걸으니까 오거든요. 갈 때도 좀 더 빨리 가야 뒷다리가 이뻐요. 내가 보고 싶은 얘 다리가 있는데 확인하고 싶은데 확인을 못해요. 왜? 너무 늦게 걸어서. 아니, 지금 이걸 다시 한번 해보세요. 약간 더 점점 해서 빠르게 조금 더. 조금 더 빨라야죠. 더 빨라야지. 됐어. 돌아오세요. 조금 더 빠르게. 예, 그 다음 줄이고, 예. 걔 걸음이 다르거든.